산타모니카 하늘 바닷가에서 이영식. 저 멀리 아득한 어디부터서인가 끝없이 밀려오는 고향의 그리움. 가슴에 부딪히며 부서져 다가오는 하얀 물보라들. 하늘 끝인가 바다 끝인가 다가가도 또 가도 이어지는 끝없는 수평선 따라 어디론가 날아가는 갈매기들. 더 멀리 곧장 날아가면 나 살던 그리운 고향 산천. 아, 이 몸도 나르는 저 새되어 높고 파란 하늘. 날개짓 어여어여 날고 또 날아 하룻밤 하루낮에 가고 싶어라.